من يرد الله به خيرا يفقهه في الدين. ﷲ ތަބާރަކަ ވަތަޢާލާ އެ ކަލާނގެ އަޅަކާ މެދުގަ ހެޔޮ އިރާދަ ކުރައްވާފި ނަމަ، ބައްލަވާ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެ ކަލާނގެ އަޅުތަކުން ކުރެ އަޅަކަށް ހެޔޮ ގޮތް އިރާދަ ކުރައްވާ ނަމަ، يفقهه في الدين. އެ އަޅަކަށް ދީނުގެ ފިޤުހު ދެއްވައި، އެ އަޅަކަށް ދީން އުނގެނި ދަސްކުރުމުގެ ތައުފީޤު ދެއްވާ، އެ އަޅަކަށް ޤުރުއާނާ ސުންނަތުގެ އަސްލު މާނަޔާ މަފްހޫމާ މުރާދު، އޭގެ ޙައްޤު މަގު، ރަނގަޅު ގޮތް އެ އަޅަކަށް ދަސްކޮށްދެއްވާ. އޭގެ މާނަޔަކީ، ޤުރުއާނާ ދުރުގަ އުޅޭ މީހާ، ޤުރުއާނުގެ ޢިލްމު، ޤުރުއާން ނޭނގޭ މީހާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދޭ މި މަތިވެރި ޢިލްމު، ހިދާޔަތް ނޭނގޭ މީހާ، އޭނަޔަކީ މާތް ﷲ ބާވާލެއްވި ހެޔޮ، އެ ކަލާނގެ ބާވާލެއްވި ހެޔޮ، އެ ހެޔޮން މަޙްރޫމުވެގެންވާ މީހެކޭ. އެ ކަލާނގެ ހެޔޮ އިރާދަ ކުރައްވާ އަޅަކީ، އެ އަޅަކަށް ދީނުގެ ފިޤުހު ދެއްވާ. ދީނުގެ ފިޤުހު މީގެ ދެ ބާވަތެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ. އެއްބާވަތަކީ އަޅުގަނޑުމެން އެންމެން ވެސް ފިޤުހޭ ބުނީމާ ޢާއްމުކޮށް ޚިޔާލަށް ވިސްނުމަށް އަންނަނީ ޢަމަލީ އަޙްކާމްތައް، ރޯދަ ހިފަންވާ ގޮތް، ރޯދަ ގެއްލޭ ކަންތައްތައް، ނަމާދު ކުރަންވާ ގޮތް، ނަމާދުގެ ރުކުންތަކާ، ވާޖިބްތަކާ، ނަމާދުގެ އަޙްކާމްތައް، ނުވަތަ އެހެނިހެން ވެސް ގަނެ ވިއްކުމާ މުޢާމަލާތްތަކާ، އެންމެހާ ޙުކުމްތަކެއް ޢަމަލީ އަޙްކާމްތައް ކަމުގަ. ޝައްކެއް ނެތް އެއީ ދީނުގެ ފިޤުހު. އެއީ އިންސާނާއަށް ލާޒިމު އެއްޗެއް. އެހެން ނަމަވެސް، ދީނުގެ ފިޤުހުގެ ތެރޭގަ އެންމެ ފުރަތަމަ އަންނަ ބާބަކީ ކޮބާތޯ؟ މާތް ﷲ އަޅެއްގެ މައްޗަށް ހެޔޮ އިރާދަ ކުރައްވާ އަޅަކަށް އެންމެ ފުރަތަމަ ދެއްވާ ޢިލްމު، އަދި އެންމެ ބޮޑު ޢިލްމު، ޙަޤީޤީ ފިޤުހަކީ ކޮބާތޯ؟ ޢިލްމު ތައުޙީދު، ޢިލްމު އުޞޫލުއްދީން، ދީނުގެ މައިގަނޑު، ދީނުގެ އަސްލު އުޞޫލު، ޢަޤީދާ ތައުޙީދު، ﷲ މަޢުރިފާކޮށް އެކަލާނގެ އެއްކައުވަންތަކޮށް އެކަލާނގެ އަޅުކަން ކުރުމުގެ އެ ޙައްޤު ދަސްކުރުން. އެހެންވީމާ، މި އުއްމަތުގެ ޢިލްމުވެރިން ތައުޙީދުގެ ޢިލްމަށް ތަފާތު ނަންތައް ދެއްވާފަވޭ. އޭގެ ތެރެއިން އެންމެ މަޝްހޫރު އެއް ނަމަކީ އަލްފިޤްހުލް އަކްބަރު. އަލްފިޤްހުލް އަކްބަރު. ބޮޑު ފިޤްހު. ބޮޑު ފިޤްހަކީ ކޮބާތޯ؟ ތައުޙީދުގެ ޢިލްމު. އެ ޢިލްމު އަޅުގަނޑުމެންނަށް ލާޒިމުވެގެންވޭ އުނގެނެން އެންމެ ފުރަތަމަ ހުރިހާ އެއްޗަކަށްވުރެ ކުރީ. އެހެނީ އެއާ ނުލާ އިންސާނާ ޙައްޤު ގޮތުގަ ﷲ އަޅުކަން ކުރާ މީހަކަށް ނުވާނެ. އެއާ ނުލާ އިންސާނާ މާތް ﷲ މަޢުރިފާ ކުރަން ނޭނގޭ. އެއާ ނުލާ އޭނާ ޝިރުކާ ކުފުރުގެ ވަބާއިން ސަލާމަތް ނުވާނެ. އެ ޢިލްމާ ނުލާ އޭނާ ސުވަރުގޭގެ އަހުލުވެރިއެއް ކަމުގަ ނުވާނެ. އެ ޢިލްމު ލިބޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. ހިތްވަރު ކުރަން ޖެހޭނެ. ޤުރުބާނީ ދޭން ޖެހޭނެ. އެ ޢިލްމު ޙާޞިލު ކުރުމަށްޓަކާ ވަކި ޖިންސެއް، ވަކި ޢުމުރެއް، ވަކި މުނާސަބަތެއް ނުވޭ. އެއާ އެކުގަ އިންސާނާ ދިރިއުޅެން ޖެހޭ. ހެނދުނާ ހަވީރު، ރޭގަނޑާ ދުވާލު، ރަށްވެހިކަމުގެ ޙާލަތުގަ، ދަތުރުވެރިކަމުގެ ޙާލަތުގަ، އަބަދާ އަބަދުވެސް ޢިލްމަށް އަހައްމިޔަތުކަން ދޭން ޖެހޭ. ޤުރުއާނުން އާޔަތެއް، އޭގެ މާނަޔާ ތަފްސީރު، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މޫރިތި ޙަދީޘްފުޅުތަކުން ޙަދީޘްފުޅެއް، އޭގެ މާނަޔާ މަފްހޫމް އަޅާޔަށް އެނގުމަކީ، އެއީ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން. އެއީ ޢިލްމަކީ.